พูกตุ๊ลุงก็เดินตางไปละ โต้ขอบคุณแม่อาลี ตุ่นเปา แล้วก็หลายสายหลังไมค์ เปิ้นว่าตุ๊ลุงเดินตางปลอดภัยเน่อ ขอบคุณหลายๆ เน่อ ใผบ่ได้ไปก็ฟังก๋านถ่ายทอดสดนะ ใผตี้จะเดินตางลมไปกั๋นก็ตั้งอกตั้งใจ๋เนาะ ไปกิ๋นแป๊ดตานโดยความบริสุทธิ์ใจ๋ ไปปืดหูปืดต๋า เอาบุญมาฝากกั๋นนี่นะ เปิ้นก็เอารถตู้ไปพ่องก็มี ปะโต บ้านในสัปเตอร์ก็สองคันสามคันก็มีนะ แน่เนาะ ผ้าขาวเนี่ยเปิ้นไปสามคันรถตู้อะเนาะ หลายตี้หลายตางเนาะ ก็ไปปะกั๋นเนี่ย มันนี่สายบุญนะ ศรัทธา โดยคืนเฮาเนี่ยนะ มันม่วนอกม่วนใจ๋หลวงเอ้ย กำได้ไปก็อยู่บ้านฟังนะ อันเนี้ยไปแนวเดียวกั๋นเนี่ย เพราะว่าเฮามาถูกตางแล้วนะ เป๋นก๋านตี้ว่า ก๋านเฮาไปมันได้ใจ๋ ศรัทธา นะ เปิ้นกิ๋น เปิ้นกิ๋น เปิ้นตาน โตตาน มันม่วน ศรัทธา เฮาก็เป๋นคนตี้ลดมานะทิฐิ ลด มีความตี้เฮาเกยตระหนี่ เฮาก็มีละนะ เปิ้นตาน เฮาก็ตาน เนี่ยนะ ศรัทธา เฮาไปตวยกั๋นนะ ได้ทำความดีไว้กับลูกกับหลาน ไปกิ๋นแป๊ดตาน นะ ทำความดี บางพ่องนี่ทำดีบ่ถูกตี้ก็มีนี่ แต่บางพ่องก็ทำดีถูกตี้ กิ๋นม่วนตานหวาน กิ๋นหวานตานต่อมกั๋นไป ในเวลาตี้ว่าวันพูกนี้ตุ๊ลุงก็จะได้เดินตางไปก่อนนะ สัก 6 โมงนี่ไอ้แก่นเนาะ ไอ้แก่นศักดิ์ก็จะมาฮับตุ๊ลุงไปกับน้องเจเจ ตุ๊ลุงนี่ไปนอนสองคืนเกิน ศรัทธา เลยไปนอน วันนี้จะไปนอน โมงนี่ไอ้แก่นเนาะ ไอ้แก่นศักดิ์ก็จะมาฮับตุ๊ลุงไปกับน้องเจเจ ตุ๊ลุงนี่ไปนอนสองคืนเกิน ศรัทธา เลยไปนอน วันนี้จะไปนอนนั้น นอนเอามื้อเอาวัน ขี้อาบน้ำนะ ไอ้นี่ แป๋งหม้อน้ำอุ่นไว้หื้อนี่ แล้วยามหนาวนี่ 7 วันนี่อาบเตื้อนี่ มันใจ๋เน่อ สุมาเนี่ย เอาอุ่นจะดีเฮ้ย เจ้าสั่งเปิ้นมาแป๋งหั้นนะ แล้วก็เปิ้นยังกัดนี่ มันกัดอยู่กำเดียวก็ ลอตุ๊ลุงก็ไปฟ้างหยัง มันน้ำตาลอุ่นเด้อ ก็ได้อุ่นเข้าตั๋วน้อยอุ่น ถ้ามันฮ้อนนะ ปานนั้น ลดตั๋วนี้หน่อยนะ ศาลาเปิ้นก็บอกหื้อจะดีนะ ก็ตุ๊ลุงเนี่ยสุกหมดอะเน่อ โอ้ เป๋นว่าอย่างอี้ลูก อี้เฮาก็อาบน้ำตึงวันก็ได้ อาบน้ำตึงวันเก่าอะ ยิ่งว่าไปก็ยิ่งเผยความจริงดีๆ สุมาเน่อ อ้าว ศรัทธาญาติโยมตังหลาย ขอบคุณเน่อ หลังไมค์ตี้เปิ้นโทรกั๋นเข้ามา หื้อก๋ำลังใจ๋ตุ๊ลุงก็มี วันนี้ก็มาตกมาแตนเปิ้น ศรัทธาญาติโยมตังหลาย นะ เนี่ย เปิ้นว่าอุ้มบ่หนัก เหนื่อยบ่พัก ฮักบ่หลง หงบ่เลิก เบิกบ่ขิด ผิดบ่แค้น ต๋ายแตนลูกได้ อันนี้บุญคุณแม่เน่อ เปิ้นบอกว่า อันตุ๊ลุงเอาข้าวห้ำมันว่ามันกำล้อน่ะ ตุ๊ลุงจะว่าหื้อพ่องเนาะ จะว่าหื้อกำเนี่ย ลืมไปแล้วก้า หลังไมค์เปิ้นบอกเจ้าว่า เอ๊ะ ตุ๊ลุงบ่ได้ลืมเต๊อะเน่อนะ ตุ๊ลุงก็จะว่าไปผ่อก่อนเนาะ ข้าวห้ำนี่ก็ได้มาหลายอะ ได้มาเมินเนาะ ตังแม่ครูแสงเอ่ยเขาก้า แม่ครูเอิ่งคำเขาก้า แม่ครูบัวซ้อนเมืองเป้าก้า แม้แต่อาจ๋ารย์ต้านหลวงป้อพระครูสุนทรปัญญารัตน์นี่ เปิ้นเป๋นเจ้าคณะตำบลหนองโยง วัดป่าหกฟ้า เปิ้นจดเปิ้นแต้มหื้อตุ๊ลุงแต่เมินอะนะ แต่หึงอะนะ ตุ๊ลุงก็จะขี้ลืมนะ แต่ลองว่าผ่อเน่อ ลูกเต้าเหล่าหลานตังหลาย ศรัทธา ใผจะไปดีลืมเน่อ พระเจ้าคินของตั๋วเก่า กุณป้อกุณแม่ อย่างตุ๊ลุงเกยว่า อีนางเนี่ยมันเลี้ยงหมาเนี่ย ปวดหัวหมาเนี่ยเจ็บออดๆ แน่ๆ เอาไปโฮงยุกโฮงยาเนี่ย ปวดหัวยาหมานี่แปงนะ ศรัทธา แปงแล้วคุ้นกั๋นนะ แล้วอีแม่เหมยแสนทืดๆ อะ แม่เหมยอะ หล่าเอ้ยน่ะ ยาพารามีหาแย้มกิ๋น ก็เอายาพารากิ๋นก็แต่ว่านะ เอาไปคลินิกเหมือนกั๋นเน่อ คลินิกคุ้นก็มี ดูมันจะมีก็คลินิกหมา เนาะ ผ่อก้อยดูแลกั๋นเน่อ บุญคุณของป้อของแม่มีนักหนาปาป๋าน พระคุณป้อมี 21 พระคุณแม่มี 12 เนี่ยนะ บางคนนะก็ลืมป้อลืมแม่เนี่ย ลืมจายาพระคุณ เอาข้าวก่อมเนี่ยเนาะ เอาข้าวก่อมเนี่ยนะ ข้าวยาวนี่มันจะยาวล้ำไป บางพ่องก็ลืมป้อลืมแม่ อันนี้เกยว่าหลายเตื้อ อ่ะ เปิ้นขอมาก็เดี๋ยวชัยวัฒน์จัดให้ อ่ะ จัดหื้อก้ำเนาะ พ่องก็เลี้ยงใหญ่มาแล้ว เต้าฮุงเต้ากา มาตอดตุมลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋ว เมื่อยามหนุ่มน้อย อี่แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้ม หอบเจ้านงไว กันว่าเจ้าลูกน้อย สะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า เนี่ย แม่จักจ๋ำไอ กั๋วนายลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่น พักผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว มาม้อยจอมขวัญ มีใจ๋มอยดำ ปากห้าวสัวก้า ยามเมื่อประมาณ อี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยง ก๊ำจูอุดหนุนแม่ หวังเป๋นคุณเมื่อยามแก่เฒ่า เอ๊ะ แต่อย่างนี้ ศรัทธา อันนี้ข่าวก่อมเนาะ ฉลองศรัทธาเปิ้น เปิ้นขอมาก็จัดหื้อนี่นะ ตุ๊ลุงเกยฟังอาจ๋ารย์ต้านพระมหาไพศาลด็อกเตอร์นะ เปิ้นอู้เรื่องคุณป้อคุณแม่ โอ้ย ซาบซึ้งแต๊ กัดอกนะ ญาติโยมตังหลาย เปิ้นฮ่ำเรื่องคุณป้อคุณแม่เนี่ยนะ เพราะนั้นจะไปลืมเน่อ เปิ้นบ่ต๋ายก็ไปเลี้ยงโดยก๋าย ก็ไปหยือไปใจ๋ เอาสตุ้งสตางค์หื้อเปิ้นซื้อกิ๋นอยู่กิ๋นยามได้ ไปก็โทรหาเปิ้นพ่อง เออ คนเฒ่าขึ้นมีเบอร์โทรกะ ขึ้นโทรศัพท์มันจ๋างกะ เออ ถ้าเปิ้นต๋าย ลุ่มหายต๋ายจากก็ตานขันข้าวเลี้ยงโดยวิญญาณเนาะ ตานขันข้าวขันน้ำนะ ตานกั๋วข้าวกั๋วน้ำเนี่ย บุญคุณป้อแม่นี่มีนักหนาปาป๋าน ถ้าว่าคนเฮาจักตุ๊กข์ยากไร้เข็ญใจ๋ก็ต๋าม ถ้ามีความกตัญญูนะ เปิ้นว่าเป๋นบุคคลตี้ว่าลืมคุณป้อคุณแม่ เป๋นคนมีความกตัญญู แต่บางคนเนี่ย อาศัยต๊องป้อต๊องแม่มาเกิดก็มีนะ ได้ดิบได้ดีลืมป้อลืมแม่เนี่ย ศรัทธา ซ้ำเตื้อนะ เฮียนมาจัดสูงอะ เปิ้นส่งฮ่ำส่งเฮียนจ๋นจบปริญญา ได้ดิบได้ดีแล้ว โอ้ ไปกิ๋นแขกแต่งงานกับแม่ญิงนะ ไปเจอเมหมด เออ ไปกั๋วเมเหียอะ เออ แล้วก็เลยมาหยือมาใจ๋ป้อป้อป้อแม่ ก็คันมีป้อมีแม่เฮาจะมาเถิงวันนี้ เออ อย่างตุ๊ลุงเกยว่าเนาะ ฉลองปริญญาไปปู๊นน่ะ ไปฉลองเอาปู๊นน่ะ ตี้โฮงแรมปู๊นก้าอี้น่ะ เออ อี่ป้ออี่แม่เขาไปเมินเด้อ หาดีอายเปิ้น เออ ดีอายเจ้าหมูนะเนี่ย ก็ย้ำกึ๊ดว่า เออ เฮามีวันนี้ก็ย้อนป้อย้อนแม่ ย้อนสองเฒ่าเนี่ยเน่อ ไอ้น่ะเนาะ เอาขึ้นบุญกะ ขึ้นบุญเวทีกะ ท่านทั้งหลาย ผมมีวันนี้ก็เพราะว่าสองเฒ่านี่แหละ ควายหายไปกี่ตัว ขายไปกี่ตัว นาขายไปกี่ปั้นเนี่ย ผมจะว่าปั้นกะ นาขายไปกี่ห้อม แต่ห้อมก็บ่ใจ้กะ กี่ไร่นี่กะเนาะ กี่ไร่มันง่ายดี นาก็ขายไปหลายไร่ ก็ส่งผมร่ำเรียนนี่แหละเนี่ย ผมก็ได้ดิบได้ดี ผมไม่ลืมนะ เทวดาของผมเนี่ย เป๋นพระในบ้าน เออ พระในบ้านเนี่ย เปิ้นว่าพระในบ้านนะ ศรัทธาญาติโยมตังหลายเนาะ เนี่ย บ่ลืมคุณลืมบุญของป้อของแม่นะ บางคนนี่ลูกตังหกตังเจ็ดเนี่ย ตังเจ็ดตังแปดนี่ เลี้ยงป้อเลี้ยงแม่สองคนบ่แป๊เนี่ยเนาะ เก่งกั๋นโด้ เก่งกั๋นเนี่ย ไปผ่อไปกอยเนี่ย ระวังผ่อเน่อ ค้อนมีเห็ดก็ปอมันเนี่ยหลวงเน่อ ค้อนมีเห็ดนะ เขาบ่มาใจ๋อะนะ เออ ก็ถ้าว่าป้อแม่มีก็ต๋าม บ่มีก็ต๋าม เปิ้นถือว่าเป๋นกตัญญู มีหันลายเนี่ยนะ ศรัทธา ตู้หันในเฟซนะ โอ้ ลูกสาวเปิ้นหั้นน่ะ จบปริญญา ไปฮับปริญญานะ ไปโตยหาแม่อยู่ป่าอ้อยปู๊นน่ะ เปิ้นก็เต็ดอ้อยกั๋น ฮับจ้างกั๋นหมด อันเดียวกั๋นน่ะนะ มันก็ใส่ชุดไปนะ ไปกราบเท้าแม่ แม่ โอ้ คนหันตังหลายเนี่ย เปิ้นปีติกั๋น น้ำต๋าปอลื่นหลั่งว่ะนะ มันไปกราบเท้าแม่ มีวันนี้ก็เพราะว่าแม่ว่ะ แม่ตุ๊กข์ไร้เข็ญใจ๋ ฮับจ้างเต็ดอ้อย มันไปไหว้เปิ้นน่ะ คำไห้คำโสนเปิ้นน่ะ ศรัทธา เนี่ย ความกตัญญูนะ แม้แต่ตี๋นสิ้นแม่นี่ยังคุ้มครองลูกได้ มีทหารคนนึ่งเนี่ย ขอของดีแม่ แม่ก็เม้มสัง ก็เลยเอาตี๋นสิ้นเนี่ย ปั้น ปั้นเป๋นอย่างคล้ายๆ กับว่าเป๋นตะกรุดอย่างนี้กะ เฮอบินตกน่ะ โอ้ หัวหน้าเปิ้นก็ต๋าย มีมันคนเดียวบ่ต๋าย รอดมาได้เพราะตี๋นสิ้นแม่ ดูเนาะ เอี้ย ศรัทธา แม่ผู้บังเกิดเกล้าเน่อ กันใผหื้อป้อแม่น้ำต๋าตกหยดนึ่งนา เฮาจะตกหม้อนรกหม้อนึ่ง สองหยดก็สองหม้อ สามหยดก็สามหม้อ ถ้าว่าป้อแม่น้ำต๋าปังลุงผึกผึกผึก โอ้โห เป๋นทะเลปู้นเนาะ หรืออันก็แถมในนึ่งเปิ้นว่า คันเฮาหื้อป้อหื้อแม่เสียใจ๋น้ำต๋าตกหยดนึ่งนะ เฮาจะเสียใจ๋กับลูกเฮานี่นะ มันจะมาแตนก็ต้องฮอยล้อนะหลวงนะ มันเป๋นฮอยล้อเนี่ย กงกรรมกงเกวียนน่ะ แล้วผ่อตวยแม่หลวง บ้านเฮานี่มีดอก ผ่อมาหลายๆ แล้วนะ เออ ผ่อมาหลายๆ ซ้ำเติมนะ โอ้ย เนรคุณป้อแม่ ลูกเขามาตอบมาแตนก็มีนะ ศรัทธา มันตวยขอบมูลีขอบดุ่ง ขอบหยังก็แปลว่าขอบติดหัวจะโหลดว่ะ กำบ่าเดี่ยวนะ บ่ต้องรอจาติหน้าละ มันตึงจาติเนี่ย นี่นะเปิ้นว่านะ ศรัทธาเนาะ ฉะนั้นอย่าไปลืมเน่อ ป้อแม่เนี่ย แม้แต่ว่าของมีจีวิตจิตใจ๋เนี่ย เปิ้นยังกตัญญูนะ มีป้อเจ๊ก เปิ้นหาบเต้าฮวยขายหนีจากเมืองจีนนะ ข้ามน้ำข้ามทะเลมา หาบเต้าฮวยขาย หาบข้าวของขายน่ะ จ๋นว่าเป๋นมั่งเป๋นมีมาได้เมียเมืองไทยเฮานะเนาะ เปิ้นจ๋นเป๋นร่ำเป๋นรวยนะ เป๋นเจ้าสัวนะ ส่งลูกเฮียนนอกประเทศ เฮียนต่างประเทศ ไปประเทศอังกฤษ เออ อังกฤษปู้นน่ะ สุมาเน่อ แล้วทีนี้ ลูกเปิ้นลุกกรุงเทพฯ มา เออ ลุกประเทศอังกฤษมาเนาะ แล้วมาหันป้อมันมาสละสลุงว่าเอาอันไม้กาน เปิ้นตาฮักตาหางอย่างดีเกินนะ ปุโต เอาไว้จะสูงแหละ ลูกมาเตี้ย เอาไม้กานเนี่ยมาสละสลุง มันมีกุณมีบุญหยังกับตี๋เนาะ ตี๋มันก็เอาไม้กานมาต่อยหัวลูกมันก๊อกก๊อกก๊อก คิงฮู้ก่อ นาย น่ะ บ่าลูกบ่าว ป้อคิงน่ะ เป๋นร่ำเป๋นรวย มาได้แม่คิงก็ตี้นี่เนาะ เนี่ย ก็ย้อนไม้กานเนี่ย สุมาเนี่ย ก็ย้อนไม้กานเนี่ย คิงฮู้เหรอ เนี่ย เปิ้นยังมาตาฮักตาหาง เอามาสละสลุงเนี่ย ศรัทธา เนี่ย คิงได้ไปเฮียนเมืองนอกก็ย้อนไม้กานอันเนี้ย เปิ้นยังมีความกตัญญู ของมีจีวิตจิตใจ๋อะเนาะ ศรัทธาเนาะ นี่ อันนั้นก็จะไปลืมเน่อ ลำไยเฮาก็มันจะมีจีวิตจิตใจ๋นะ แต่มันมีอายุ ใส่ปุ๋ยมันได้พ่อง บางพ่องนี่กึ๊ดเถิงป้อแม่เนาะ กึ๊ดเถิงป้อแม่ โอ้ย เฮามากึ๊ดผ่อในสวยนะ เฮานี่กั๋นมีผีต๋าอี่แม่มาปลูกลำไยไว้นะ เฮาบ่ได้ขี่รถวีโก้เอ้ยนะ มันกึ๊ดปู้นโลก เนี่ย ฉะนั้นก็ไปตานเน่อ เปิ้นว่าเวลาป้อแม่ลุ่มหายต๋ายจากไปก็ไปกิ๋นไปตาน เรียกว่าเลี้ยงโดยวิญญาณน่ะนะ เลี้ยงโดยวิญญาณ ศรัทธาญาติโยมตังหลาย เออ อู้น้ำลายปุไปเลยๆ เนี่ย ก็ติ๊กอันนี้ไว้เนี่ย เดี๋ยวก่อนเน่อ ติ๊กหยังไว้น่ะ เดี๋ยวก่อนเน่อ อันนี้ของแม่แดงกั๋นน่ะ รัตนา ดอกตะล่อม เออ แต่ โอ้ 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 แน่ ตกไว้ปู้นแล้วแน่ อ่ะ เอานี่มาไหว้กั๋นเน่อ เปิ้นว่าไม้อ่อนบ่ห่อนหัก คนฮักเปิ้นอู้อ่อนน้อม นี่ อันนี้นะ ศรัทธา เป๋นคติธรรมเมืองล้านนาเฮาเน่อ ของพระครูอำนวย กลำพัด ไม้อ่อนบ่ห่อนหักนะ แล้วว่าคนฮักเปิ้นมีความอ่อนน้อม อัปปจายนามัยเน่อ มีความอ่อนน้อมถ่อมตน เปิ้นแปลว่าเอ้ยเน่อ ต้นไม้ตี้มันโอนอ่อนผ่อนต๋ามลม ลมปัดมา เอ้ย มันก็อ่อนไปต๋ามแรงลมไอ้นะ มันอยู่ได้ เออ มันอยู่ได้ ถูกพายุมาพัดกระหน่ำก็ต๋าม มันก็บ่หัก เพราะว่าไม้อ่อนบ่ห่อนหัก นี่ แต่ว่าคนฉลาดเนี่ยโยม คนหลวกเอ้ยนะ เนี่ย ถ้าว่าคนเมืองนี่เปิ้นว่าคนหลวก ถ้าว่าคนยองว่าคนลักอะ เนี่ย ถ้าคนฉลาด คนลักเนี่ยนะ ก็ย่อมตี้จะฮู้จักสัมมาคารวะ นี่ ศรัทธา ก๋านสัมมาคารวะนี่นะ ดีนะ เฮามาสังเกตลอ ตุ๊ลุงเกยไปอยู่ตวยครูอะ ไปงานไหนเนี่ย งานรถ ครู บ่ใจ้ครูประถมนะ ครูมัธยมนี่กะ ตุ๊ลุงก็ไปนั่ง ไปยุกจุกฮิมครู แล้วละอ่อนนักเรียนมันก๋ายไปเนี่ย เป๋นสินเป๋นสายน่ะ มันยกมือไหว้ มันไหว้ครูปู้น มันจะไหว้ตุ๊ลุงนี่ เปิ้นสอนมาดีเนาะ เมื่อก่อนเฮาว่ากะ ครูเปิ้นสอนว่า ถ้าเป็นผู้ชายนะให้เคารพ ก้มหัวลงไอ้กะ ถ้าเป็นผู้หญิงให้ไหว้ไอ้กะ เฮาก็ฟังบางทีเนาะ โต๊ะครูขี่รถเครื่องมา ยกมือไหว้ โอ้ ไอ้กระเทย เปิ้นว่าอย่างนั้นนะ เปิ้นสอนนี่มันฟังดีๆ เนี่ย รู้จักสัมมาคารวะ รู้จักอ่อนน้อมถ่อมตน เนี่ย เปิ้นว่านะ คนร็อกเปิ้นมีความอ่อนน้อม มีความอ่อนน้อมถ่อมตน บ่แข็งกระด้าง เหมือนคนโง่เขลาอะ เปิ้นว่านะ ย่อมจะเป๋นมงคลแก่ตนเอง เนี่ย ไปไหนนี่ก็ต๋ามเด้อนะ ศรัทธาญาติโยม อ่อนน้อมถ่อมตนเน้อ ฝากเนื้อฝากตั๋วเน้อ อี้นะ ข้อยก็ลุกมาไก๋ มาก๊ามาขายนะ ขออันฝากเนื้อฝากตั๋วเน้อ อี้นะ กั๋นว่าไปแล้วว่า บ้านนี้ไผใหญ่บ้า ปุถุไปมีสหบาทากะ เนาะ ต่อไป มีดน้อยเคียนตุ่นต๋าล ผ่อดู ศรัทธาญาติโยมกึ๊ดผ่อดู เก๊าต๋าลนี่มันจะเก๊าน้อยๆ นะ แล้วก็มีดน้อยนะ คือมีดซุยเนี่ย มีดน้อยนะ ไปเคียนตุ่นต๋าล เปิ้นเปรียบเทียบเป๋นจาใดในความฮู้ เป๋นกำสอนล้านนาเนี่ย ลึกซึ้งนะ ศรัทธา เปิ้นว่าคนตี้มีความพยายามนะ ก็ย่อมตี้จะทำงานตี้ยากๆ สำเร็จได้ นี่ พยายามนะ ศรัทธา เนี่ย ศรัทธาต้องพยายาม คนตี้มีความพยายามน่ะ ทำหยังสำเร็จหมดอะ แล้วก็เปิ้นว่าความพยายามอยู่ตี้ไหน ความสำเร็จก็ย่อมจะอยู่ตี้หั้น เนี่ย เปรียบเหมือนคนตี้มีมีดเล็กๆ เนี่ย มีดแส้นๆ มีดน้อยๆ นะ สามารถตี้จะหั่นจะปันตุ่นต๋าลลุ่มได้ นี่ อันนี้ก็จบลงไป เอาแถมอย่างนึ่ง เอา ศรัทธาเนาะ เอาแถมอย่างนึ่ง แมงงุน เนี่ย เปิ้นเขียน แมงงุนมักจิ้นเนา แมงเมามักหุมไฟ นี่ แมงมุนนี่ก็คือแมงมุนนั่นน่ะ แมงงุนนะ ภาษาไทยเปิ้นว่าหยังอะ แมง เนี่ย ภาษาไทยว่าแมงมุน แมงหยัง แมลงวัน แมลงวัน เออ แมลงมุนหรือว่าแมงงุนนี่นะ แมงมุนนี่นะ มันมักกิ๋นเนา แมงเมานี่มันมักหุมไฟ แมงเมามันเข้ากองไฟอะ เปิ้นว่าแมลงวันนี่มันชอบตอมจิ้นเนาเนื้อเน่าเอ้ยนะ ส่วนว่าแมลงเมานั้นชอบบินเข้ากองไฟ เนี่ย เป๋นกำเปรียบเทียบหื้อหันว่าคนเฮานี่น่ะ มักจะฝักใฝ่ในอบายมุขนั้นนะ คือว่าละยั้งแล้ว ยั้งแล้วเอ้ยนะ เลิกแล้วเอ้ยนะ เออ ผลสุดท้ายก็ยังโหนมาหลิ้นนำจุนได้ อันนี้นะ เปิ้นว่าสมมุติว่าคนตี้เปิ้นหุมไฮโลน่ะ ยั้งแล้ว เดี๋ยวนี้ยั้งแล้วเอ้ยนะ เออ เถิงว่ามีก๋านมีงาน เฮือนศพเฮือนปอยหยังก็ดี เปิ้นหลิ้น ยังไปหลิ้นอยู่อะ มันจะยั้งแต๊นี่ แล้วแถมอย่างนึ่ง แถมในนี่เปิ้นว่า ม้ามันเกยดีดบ่เฮ้ย จ้ะ ม้ามันเกยดีด มันบ่ได้ยั้งได้ยั้งเอ้ยนะ มันยั้งสักกำอะ ศรัทธาเอ๋ย นี่ มันเป๋นอย่างอี้ดอก นะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย เอานี่ เอาของอาจ๋ารย์บุญเพลินมาว่ากำ ได้ว่าเปิ้นมื่นละนะ อ้าว ของมันกู้กั๋นเน่อ ศรัทธาญาติโยมตังหลาย บาปกู้กับบุญ บุญกู้กับบาปนะ เปิ้นว่า มีหยังมันกู้กั๋น บาปกับบุญ โจกวาสนา หรือว่าความต่ำต้อย นี่มันมากู้กั๋น แล้วของกิ๋นของกับก็เหมือนกั๋นเน่อ ของมันกู้กั๋น อย่างว่าใบมะกอกนี่นะ กู้กับหยัง ตำอีกุ้ง โอ้ น้ำลายปู ตำอีกุ้งกับใบมะกอกนะ โอ้ เหมาะ เปิ้นเอามะกอกใส่นะ สมเด็จนะ น้ำลายปู แล้วว่าลามเหรอตุ๊ลุง ก็ลามมันก็แล้ว ว่าบ่ฮ้ายบ่ดีนะ มันคืนหม้อบ่มไหนเนาะ ยอดผักบุ้งนี่ลอเอากับหยัง เอากับตำส้ม ป้อ ส้มนี่ซ้ำเน็ดเน่อ ปะโถ เอาอันโขมโถดินใส่หน่อยเน่อ นะ วันนั้นไปฉันตี้ปู๊นกะ มันมีสองเจ้านะตุ๊ลุงเนี่ย ต้านอาจ๋ารย์บุญกำ ต้านตี้ปู๊นนา ตี้วัดมงคลวารีอะ โธ่ ออกงานตึงงาน คนมาเป๋นปัน ตุ๊เจ้ามีสามสี่ตุ๋นเลยเนาะ เพราะว่าเปิ้นต๋อนบ่ายไปตี้สงฆ์ ตุ๊ลุงเอ๋ ต้านอาจ๋ารย์บุญกำ ตุ๊ปีไล ตุ๊ปีไลนี่เปิ้นอยู่ปู๊นโต วัดโมคคัลลานปู๊นนะ แล้วก็ตุ๊ปีเด่น ต้านรองเด่นแหมเนาะ รองเด่นนี่มาจากเมืองแป้โต แล้วก็ต้านพระครูอภิวัฒนวิกรมเอ แล้วก็ต้านรองคมกิจเอเนาะ ต้านคมกิจนี่เปิ้นอยู่วัดศาลาเนาะ ตาศาลา ก็มีสี่ห้าตุ๊นน่ะนะ ก่อนตอนเพลบ่ต้องเปิงได้ก่ะ โอ้ เสียดายภัตตาหารนี่นักขนาดอะ ตุ๊เจ้าบ่เยี่ยมมาน่ะ ตุ๊ปีน่ะ ตุ๊ปีบุญกำ ครูบาบุญกำ เปิ้นก็บอกว่า ก็พิธีสงฆ์มัน 2 โมงบ่นี่ตุ๊ลุงเนี่ย ไปไปมาอย่างตุ๊ เออ แต่ไกลเนาะ เปิ้นวางศิลาฤกษ์วิหาร ก็วันนั้นได้ไปจ้วยงานเปิ้น ต่อไปนะ เปิ้นว่าผักข้าวตองกะหล่ำ เอากับหยัง ลาบหมู โอ้ ลาบหมู ลาบหมูนี่จะไปกิ๋นดิบนะลุงเนาะ จะไปกิ๋นดิบโขย นั่นมันอันตรายเนาะ เออ แล้วนี่เฮาก็ โต้ เปิ้นว่าควายก็ปิ้นหาเนี่ย ตางเมืองฮอดนี่นะ เมื่อก่อนนะ แล้วเนี่ย เอามากึ๊ดเถิงกำแม่จันเนี่ย ตุ๊ลุง จะไปกิ๋นเน่อ ลาบดิบนะเนี่ย เฮามีหันวันเนี่ย ไปงานไหนเนี่ย เปิ้นลาบขุมมาเนี่ย จาดหม้อละจ้ำหัวกำเนี่ย โอ้โห จับดีงาวเนี่ย เลยไหสามสี่กำเหมือนกั๋นเนี่ย กำมากึ๊ดฮอดกำ มันต๋อนนั้นมันควายเป๋นพยาธิเนาะ ตี้จริงก็บ่หื้อนะ ลาบส้าเนี่ยมันคืนหม้อมนะ ผักแว่นนี่ลูก ผักแว่นนี่เปิ้นเอาไปกับน้ำพริกป๋านี่ กั๋นเอาไปฮับตานตางหนองผาขาวก็ดีนะ โอ้ แม่หลวงเขาเปิ้นจ่างเยดอก เปิ้นเอาแป๋งเป๋นกำเป๋นกำ เอากำเนี่ยนะตุ๊ลุง ไปกับตำเต้าอะ โอ้โห เข้ากั๋นดีเฮ้ย เออ ยำเต้านี่นะ เออ เอากับยำเต้า เปิ้นแป๋งเป๋นกำเป๋นกำดอก ยำเมืองเนี่ยกะ ตำเต้าเนี่ย หน่อตุ้มนันกากับน้ำปู๋ เจ้านี่ก็ตุ๊ลุงตำน้ำพริกน้ำปู๋เนาะ เจ้าประกาศด้วย แล้วพอดีเปิ้นมาตั้งกับข้าวสองลายน่ะ เจ้าทำบุญวันเกิดลูกเปิ้น พวกนี้มันได้แหมกิ๋นเน่อ พวกนี้ 6 โมงก็หล่อหมุนละ ไปซอตังหน้าว่าเนาะ เจ้าน้ำพริกกับแดงไปตวยกับเนาะ พวกนี้นึ่งข้าวแล้วได้บอกหื้อเณรเวรเน่อ เนี่ยนึ่งข้าวเน่อ ตุ๊ลุง 6 โมงตุ๊ลุงแอ่วละ ไปละ เดินทางไก๋ โอ้ ปอเกิน ปอเกิน โอ้ เวลาเนี่ย ว่าถ้าเปิดสายหลายว่ามันได้กึ่งแล้ว เดี๋ยวจะเปิดสายก่อนเน่อ ศรัทธาโทรกั๋นเข้ามาเน่อลุงเน่อ ให้เกรงใจ๋ตุ๊ลุงนะ เอาปิ๊นกั๋นเองนะ ศรัทธาลูกตุง ลูกตุง ต๋อนนี้ไปตุ๊ลุงจะเปิดสายรอบสุดท้ายเนาะ มาเตนไป โอ้ หังแม่เดือนเพ็ญก็บ่ได้ว่าสักกำ เฮาวางทุกข์อะ วางทุกข์ ทุกข์ให้เป็นเย็นให้ได้ก็สุข ใจ๋ก็สุขอะ วางให้ทุกข์ไม่ยึด วางเรื่องทุกข์ โอ้ มันได้ละ สายเข้าละ มันได้หันละ มันอยู่ในไลน์เนาะ เจริญปอน แม่สาครับผม โอ้ น้องเบลรอบสองอะ ครับ มาแล้ว ฟังเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงครับ โอ้ ขอบคุณน้องเบลเน่อ รอบสอง รอบสอง แม่สาครับ เจริญปอน น้องเบล เจริญปอน ครับ มาแล้ว ฟังเป๋นก๋ำลังใจ๋ เออ ติดแล้วเน่อ ตางใดจ๊ะ ฮัลโหล ติดแล้ว ครับ กราบนมัสการต๋ามกำขอ จะเอาจ้อยแข่งลุงทอนนี่กะ หลวงพ่อมานิตเนาะ ก็แม่นละกะ เออ ก็ฟังตุ๊ลุงมาแต่เจ๊าละ ก็ยังโทรศัพท์ไปหื้อญาติโยมตี้เปิ้นฟังมา จังว่าฟังตุ๊ลุงเน่อ วันนี้เปิ้นมาต๋อนบ่ายต๋อนเจ๊า เจ้ามีกระเทปอยู่เนาะ เจ้าอันคอมเอ็กซิเดนต์เนาะ เออ อันเนาะ เจ้าเน็ตล่ม เน็ตล่มบ่เป๋นหยังอะ เน็ตสวดสวา ผักแว่นนี่กับน้ำพริกป๋านะตุ๊ลุงเนาะ เหมาะ เออ เหมาะ อันของกิ๋นครูบาก็มีทั่วเมืองกำทั่วเนาะแคบเนาะ โอ้ เน็ตเนาะ ครูบานี่ก็เน็ตนะ ลำนะ ครูบายองนี่บ่เข่งเต้าใดเนาะ เล่นง่าย เล่นง่าย ผมนี่เล่นง่าย ก็ถ้าวันพูกวันฮือนะตุ๊ลุง วันพระตุ๊ลุงก็อยู่ตี้งานเนาะ มันก็เจ้าบ่ได้มี บ่มีคนแตนตุ๊ลุงกั๋นเนาะ ตุ๊ลุงได้เตศน์ออกอากาศกะ เออ เปิ้นจัดเปิ้นกะ อาจ๋ารย์เปิ้นจัดเปิ้นน่ะกะ เออกะ ก็วันศุกร์ก็มา ก็วันเสาร์วะเนาะ ครับ แต่วันเสาร์ ต๋อนเจ๊าๆ ลุกฟังตุ๊ลุงยองนะ วันเสาร์ สาธุ เน็ตจะไปล่มนะ ตุ๊เจ้ามันนี่จะจ้อยหื้อฟังหน่อย บ่ผิดศีลเนาะ ก็ขอผมมานี่ก็เดี๋ยวปะเถาะ ปะเถาะโดยสิวขอเน่อ แม่อันยายพร มาท่านนิพนธ์มาเน่อ ผมจะรอฟังอยู่หน้าวิทยุนี่นะ เอ้า สุขสวัสดี เดินทางพรุ่งนี้ด้วยความปลอดภัย 26 เจอกั๋นเน่อ เออ เจอกั๋น สาธุ ตาลิโย ตาลิโย สาธุ หลวงพ่อมานิต ถาวโร นะ สำนักสงฆ์ห้อมบัว ครับ เออ ตังใดจ๊ะ ตุ๊ลุง ฮะ บ่ใค่โทรมา ฟังตุ๊ลุงม่วนกว่า อ๋อ อันนี้แม่ เนี่ยก็บุกเป็ดอะ แม่ แม่หยังก็ ปอวัด ฮะ ปอกะ ปอหนานวัด โอ้ ปอหนานวัด หนองจอม เจียงใหม่ โอ้ ปอหนานวัด สันทราย เออ หนองจอมเนาะ หนองจอม หนองจอมก่อน ได้จดไว้ก่อ ตะเหมินได้จดไว้ก่อ เออ หนองจอมเนาะ หนองจอม ปอหนานวัดแหละ ปอหนานวัดหนองจอมเนาะ ฟังชัดเจนดีเนาะ ปอหนานเนาะ โอ้ ชัดเจนแจ๋ว ขอบคุณ ฟังตุ๊ลุงม่วน จ๋นอยากใค่โทร ยินดีอะ ก่ำลังมาโทรมาเตื้อเดียวเนาะ เหลือเตื้อแรก โอ้ หลายเจ้าแล้วนะ ฮะกะ หลายเจ้าแล้วนะ เออ ฟังไปติ๊กๆ เน้อ ปอหนานเน้อ ขอบคุณนักๆ โอ้ ขอบคุณ หลายเตื้อแล้ว ตุ๊ลุงบ่จ๋ำ นั่นน่ะ ขี้ลืมเหมือนกั๋นนะ เออ ปอหนานอายุเต้าใด อายุ 77 แล้ว โอ้ ปอดีกับเสียงหนุ่มอยู่โล นะ เสียงหนุ่ม กะ เสียงหนุ่มอยู่ เออ พวกโทรมาดำเน้อ ครับ เออ ขอบคุณปอหนานวัดเน้อ ครับ โต 70 ปลาย สาธุ สาธุเน้อ ปอหนานเน้อ นี่คนเก่าเหรอ เจริญปอน ไหว้สาครับหลวงลุง โอ้ มาแล้ว พระอาจารย์เอาหลักปัญโญนันท์ วัดสันเหมิงเน้อ อันนี้เพลงก๊อกน้ำม่วนนี่เนาะ ฮะ เพลงก๊อกน้ำม่วนนี่เนาะ เออ เออ ได้ ขันน้ำอะ เออ เปิ้นขอมานะกะ ขันน้ำ ชัยชนะ เพลงก๊อกน้ำ เออ ก๊อกน้ำ ก๊อกน้ำ แม่นน่ะ แม่นน่ะ เพลงก๊อกน้ำ เออ อันว่ามานี่ของกับอันใดมันก็เข้าล็อกพอดีเนาะ แม่น แม่น อันใดมันก็แม่น เออ เดี๋ยวมันก๊อกอะ เข้าหูมันจับพอดี แม่น ว่าอันใดก็ถูก ของกิ๋นพื้นเมืองเขาเนาะ ครับผม เป๋นก๋ำลังใจ๋หลวงลุงนะครับ โอ้ เดี๋ยวสายด่วนจะเข้าเนาะ ขอบคุณ โอ้ ยินดีหลายๆ เน้อ ดีใจ๋ ดีใจ๋นะ ผมไหว้สาครับ เปิ้นก็จะไปเน้อ ศรัทธาเน้อ พระอาจารย์เอาหลักนะ หลวงพ่อมานิตจะบ่ลืมเน้อ ตี้อู้ไว้นะ ขนาบเลย จะต้อนรับพระอาจารย์เอาหลักย่า เปิ้นจะไปวันตี้ 26 เน้อ เจริญปอน ติดแล้ว เมื่อคืนเปิ้นก็ถ้าฟังเน้อ 2 ทุ่มเถิง 4 ทุ่ม หรือว่า 10 โมงเนาะ 8 โมงเถิง 10 โมง โห โอ้ เข้ามาใหม่เน้อ เข้ามาใหม่เน้อ เจริญปอน นมัสการเจ้า ยายพร มาแล้ว เออ บ่ใค่ฮู้นี่ เออ ยายพรฟังเจ้าละกะ ยายพรฟังเจ้าละ มีหยังดีพ่องวะเนี่ย ฮะ เลขหยังเด่นพ่อง เออ มีก้อนหยังพ่อง ยายพรอะ ฮะ ยายพรมีก้อนหยังพ่อง ยายพร ร้องมาเลย นั่นน่ะ เออ ฮะ เออ จะมีก้อนน้อยเดียว เออ เอาเหรอ ลองก่อนเหรอ ลองก่อนเหรอ เอาสแตนเดอร์ดออกเลยเนอะ เนอะ เดี๋ยว อย่างนี้นะ เอาเลย หนึ่ง สอง สาม ต้องเวียนเกิด เวียนตาย ตามบุญบาป แต่นี้ เมื่อไรชาติ ทำแท้แท้ ไม่เปลี่ยน ไม่แปรผัน เออ ไม่ต้องเกิด ไม่ต้องตาย สบายกัน มีเท่านั้น ใครหาพบจบกันเอ่ย แม้มีดด้ายเป็นเพชร ที่งามงด ก็ขอเพียงเป็นแค่หยดน้ำค้าง ต่างใส หากมิได้เป็นสุริยันอันอำไพ เออ ก็พอใจเป็นแค่ดาววาววับตา เออ หรือไม่ ได้เป็นยางยุงที่สูงใหญ่ ก็พอใจ ขอให้เป็นเช่นแม้เพียงแค่ต้นหญ้า เปรียบท่านดังองค์จันทรา และหงส์ทรงโสภา อันตัวข้าขอเริงร่า แค่จิ้งหรีด นี่ เออ โธ่ เน็ต เน็ต นั่น เอาละ เน็ต จบแล้วนี่ เออ เข้าท่าดีเนอะ ยายพร ไปจดอะไรในหลังก๋ำแพงอันนี้ เจ้า แล้วลุงจะไป มันเป็นถูกไหมเจ้าอะ เออ พูกเจ๊า 6 โมงก่ะ 6 โมง อาจ๋ารย์เปิ้นบอกว่า เออ ออกบ้าน 6 โมง เออ เออ พูกเจ๊า คิวตุ๊ลุงตวยละ วันพฤหัสด้วยก่ะ เออ ไป เออ ขอตุ๊ลุงเดินทางปลอดภัยเน่อ เออ แต่แม่นหลวงพรก่ะ หลวงพรปันปอนเน่อ ไป เออ แล้วก็แม่หลวงพรก็อยู่ตางนี้ฟังเปิ้นถ่ายทอดเน่อ เน่อ ขอโชคดีนะ เออ โชคดีเหมือนกั๋นนะ กู๊ดไนท์ กู๊ดไนท์ เออ สวัสดีนะ เออ เออ โชคดี เออ เออ แต่เจ็บได้ป่วยอย่างเน่อ เออ สาธุ สาธุ เจ้า ราตรีสวัสดิ์เน่อ เออ บ่ใจ้สวัสดี อ่ะ เจริญปอน ไก่พรเนาะ มีหลายอยู่ เวลาตุ๊ลุงมีหลายอยู่ เจริญปอน ไหว้สาครับ ตุ๊ลุงยอง โอ้ ปอทอนมาแล้ว เนาะ ตุ๊ลุงยองเตานี่เฮาว่าเขาเล่นมากับมาอย่างมาปึงอยู่แล้ว เออ นั่นน่ะ นิดได้กะ นิดได้กะ โอ้ เออ สาหร่าย สาหร่าย นิดได้กะ เขาใส่น้ำปูให้หน่อยนะ โอ้ เออ ใส่น้ำปูหนึ่ง เคยกันเถอะนะ ครับ เนาะ เขาแบบนี้นะ เออ เออ มันกิ๋นไปคนแบบคนแบบนั้นเนาะ เฮานี่มักแต่กะ เออ กะ เดี๋ยวมา มันมีเพลงให้ร้อยเนอะ เออ อ่ะ ลองก่อนเหรอ เพลงวันสุดท้ายครับ อ๋อ ให้ร้อยเนอะ เออ เออ โอ้ วันสุดท้าย สุชาติ เทียนทอง อันนั้นเลย อันนั้นเลยครับ เอาเลย เอาเลย ครับ เอาเลย เอ้ย โถ่เอ้ย น้องแดงของพี่ พี่มาวันนี้ เพราะมีเรื่องบอกน้องแดง พี่มาลางเพื่อจะหลีกทางให้น้องเดินไป พบชีวิตสุขสดใส อย่าห่วงใจให้ทุกข์ระทม แดงเอ้ย พี่รู้ว่าพี่ต้อยต่ำ ถูกคนประณาม สูงยามไร้ความลื่นลม โอ้ จุ๊ครับลุง โอ้โห เน็ตแล้ว เน็ตแล้ว โอ้ เปิ้น โอ้ ขอบคุณ ขอบคุณ อายุ 70 แล้วนะ โอ้ เสียงดี เสียงดี ได้อยู่ ใจ๊ได้อยู่ โธ่ 70 แล้วครับ โอ้ วันนั้นก็ฟังโยมพรเปิ้นนั้นฮ้องตี้พระบาทตากผ้า ดอกบัวบูชาก็จัดเน็ตนาโยมพรเนี่ย แม่สายทองเขาก้าเหมือน อ่ะ เจริญปอน กราบไหว้สาธุลุง อ๋อ แม่บุญพินมาแล้ว ได้ฟังกำกลอนแม่พรแล้วก็ฟังเพลงแดงเอ้ยหอม แดงเอ้ยหอม ลุงพรกันเนาะ เออ วันสุดท้าย มันมาติดกั๋นเลยเนาะ โอ้ เออ ดี ดีมาก ดีมากเลย นั่นน่ะ เออ ม่วน ม่วนดี ฟังอยู่เน่อ ขอบคุณแม่เน่อ แม่บุญพินเนาะ เจ้า โอ้ เดินทางปลอดภัยเน่อ สาธุ ขอบคุณ ขอบคุณ ได้อยู่หอ ได้อยู่หอคำหลวงแล้ว 9 ค่ำแล้วเนาะ เออ เออ มาถูกหวย มันต้องมาเดือดร้อน ขอได้อันก๋าน อย่างก๋ากั๋นเตศน์ก๋าวเนาะ ตุ๊ลุงเนาะ โอ้ นั่นน่ะ โอ้ นั่นน่ะ ขอบคุณหลายๆ สาธุ โอ้ สาธุ พระอาจารย์อ้อนหลักเปิ้นก็ปันปอน ปันจกอวยใจ๋ ลาภสักการะเน่อตุ๊ลุงเอ้ยนะ แต่อยู่ดีกิ๋นดีกำ น้องกุเตมันห้องสับปะรังเคพวกนี้นะ แต่ตี้แน่นอนก็ตี้ห้องเนี่ยนะ ห้องส่งเนี่ยได้มานอนเป๋นประจ๋ำอะ เจริญปอน ครับ นมัสการครับผม อาจารย์นิพนธ์ ครับ เอ๊ะ หลวงพ่อมานิตแกว่าอะไรนะ ผักแว่นกับน้ำพริกป๋าครับ ครับ ครับ แม่นน่ะ เอ๊ะ แกกิ๋นแต่น้ำพริกป๋ากับผักแว่นกั๋นน่ะ เข้ากั๋นมากิ๋นก้า แซวไปเนาะ เออ โยมอินทรแกจะรีบไปไหนน่ะ ไปไล่งัวเข้าแหล่งก้า เออ โยม รีบไป ก่ำลังฟังม่วนๆ อะ หายจ้อยเลยอะ โอ้ เอาเลยนะครับผม ครับผม ถึงพ่อจนยอมทนได้ไม่ทุกข์หนัก เท่าลูกรักชอบทำตนเป็นคนชั่ว ถึงลูกตายคลายโศกได้ไม่หมองมัว แต่ลูกชั่วทำระยำช้ำหัวใจ เลี้ยงหมานั้นมันรู้จักรักเจ้าของ ตอบสนองคุณอาหารเฝ้าบ้านให้ แต่ชุบเลี้ยงลูกอัปรีย์บัดสีใจ เผลอเมื่อไหร่มันย้อนกัดฟัดกระเด็น กตัญญูคือคนดีแสนดีเลิศ เป็นเครื่องเชิดชูสง่าพาคนเห็น เหมือนรากแก้วขวัญชีวีที่ร่มเย็น เป็นสิ่งที่ชี้สวยเด่นว่าเป็นคน อย่าลืมตัวควรเลิกลาพากิเลส เพียงเสี้ยวเศษใช้ชีวิตจิตกุศล ถูกหรือผิดชั่วดีพร้อมน้อมใส่ตน ทุกแห่งหนโมทนาสาธุการ แต๊นะครับ แต๊นา ครับ แต๊กะ นมัสการครับ สาธุ เปิ้นก็แต่งก้อนตุ๊ลุงเมื่อละ แต๊กะ แต๊กะ ป้อบุญมีว่า เออ ป้อบุญมี เดี๋ยวนี้ไอ้โควิดเฮาเนี่ย เอ๊ะ เปิ้นโทรมาสักเตื้อนะ เปิ้นฟังอยู่จ้า ดอยหลังถ้ำ เจ้า เจริญปอน แม่เลี้ย เจ้า ฟังอยู่นะเจ้า ห้วยโทก โอ้ เนาะ เอาหลวงพี่ อาจ๋ารย์เปิ้นจะไปเดินทางไปปู๊นเนาะ เออ จะไปแม่ อันนี้ก็เวียงป่าเป้าแม่ อ๋อ ขอให้เดินทางโดยสวัสดิภาพเลยนะเจ้า แก่นจะมาฮับ แก่นสักแล้ว เจ้า ไปตวยกับไอ้หมู เออ กับเจเจ น้องเจเจ เจ้า ขอบคุณแม่ อนุโมทนาตวยนะเจ้า เออ สาธุ อยู่ตางนี้มันเป๋นหยัง มันได้เมินเป๋น มันได้เมินเป๋นหยัง แต่ก็ฟังนะ ฟังได้ ฟังอันเปิ้นถ่ายทอดสดนะ ไลฟ์สดก็มีทั้งภาพทั้งเสียงอี้นะเนาะ อย่าลืมเน้อ หลวงพ่อมานิต อาจ๋ารย์เอาหลักก็จะไปนะ ตาลิโย ตาลิโย เจริญ นมัสการธรรมครับนะเจ้า อ๋อ รอบสองได้ ไม่มีปัญหา เออ จันทร์สม เออ แล้ววันพรุ่งนี้มันได้ออกเนาะ ตี 3 มันได้ออกเนาะ เออ อันก็คิวตุ๊ลุงดู หลวงอาจ๋ารย์พระครูเปิ้นกะ เปิ้นออกนะ อ๋อ ตุ๊ลุงออกวันพฤหัส ก็เป๋นว่าเดินทางอะ อีกตัวเนาะ เออ เออ แม่นเนาะ เออ ตุ๊ลุงก็เต้นได้นึ่งข้าวหื้อหลวงพ่ออยู่ แต่บ่ได้แหมกิ๋นเต๊อะเนาะ เป๋นห่วงเณรกะ เออ บอกเณร เอ้ย บอกเณรเวน เป๋นป้อเขาเลยเนาะ เออ นั่นกะ เณรก็มีห้าตุ๊น มันปิ๊กไปห้าตุ๊น มันสับเป๋นก๋ำลังพลอะ ไปห้าปิ๊กห้า เจ้า เขาปิดเทอม อ๋อ อนุโมทนาตวยเน่อ โอ้ แต่ว่านี่ ดีกะ ขึ้นไปฝากซองไปทำบุญตวยเน่อ ตี้หลวงพ่อ น้ำบ่อสวา โอ้ เจ้า หลวงพ่อใหญ่ก็จะไปลูก เมตตาบารมีธรรมหลวงพ่ออะ เจ้า เปิ้นก็ไปนะกะ นะกะ ขึ้นไปฝากซอง ไปหมดอะ แม่จงดีเขา คุณหมอเขา ดานตวยเจ้า เออ เอ้า ลอดขึ้นไปเก็บมะกอกได้เจ็ดแปดแก่นก่อนลูก เออ แต่เรายอดมันนะ กลับ กลับมีกุ้งเหมาะ บ่ถูกน้ำลายปูมแล้ว เจ้า ตุ๊ลุงอย่าเอาน้ำพริกแดงไปตวยอะ เออ ของแม่สาวไปเลย เออ อย่าพูดตีคนดังนะ เออ เดินทางปลอดภัยนะเจ้า เอา ขอบคุณเน่อ สาธุ เจ้า นมัสการเจ้า ไปดีมาดีกู้ต๋นกู้องค์เจ้า โอ้ เหมือนกั๋น เหมือนกั๋น นมัสการเจ้า ขอบคุณเจ้า แม่จันทร์สม หลังกาดแม่สาว ปี้น้องตางแม่อาย ป้อเล้งณรงค์เขา เจริญปอน ไหว้สาครับ ฮัลโหล อ๋อ ปคน เนาะ ปคน ปคน ปูคาเหนือ ปี้หนาน ฮัลโหล วันนี้เอาวันหน้าเอาข่าวนี่มาเล่าเหรอ ข่าวของ ฮะ ฮัลโหล เออ เอาข่าวของมาเล่าก่อนเนอะ เออ ได้กะ ได้กะ เดี๋ยวจะมาจัดหื้อ เอาวันก่อน วันก่อนนะ ก็นะ มันจะได้นี่นุ่มหวานดีเนาะ เข้าหงหินนะ อ๋อ หงหินน่ะ ต้องถามปนันพันธ์ก่อนเนอะ แต่มีนะ เดี๋ยวถามมาก่อน เนาะ เออ เอามาว่า เอาเล่าวันก่อน วันก่อน อย่าขั้นจังนี่ไปแล้วก็ม่วน ฟังอยู่เด้อ โอ้ ขอบคุณนะปี้หนานเนอะ ไป เจียงฮาย โชคดีเนอะ เออ อันนั้นเหมือนกั๋นนะ โชคดี ไปนอนสองคืน ไปนอนสองคืน เปื้อ 27 ปิ๊กตวยอาจ๋ารย์ นึ่งก็เข้ากำนั่นละ หลวงเอ้ย เข้ากำป่าเหี่ยว พบกั๋นตี้ป่าเหี่ยวนะ ป่าเหี่ยวสิรินะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เนอะ อ๋อ อันนี้ตัง เออ เวียงป่าเป้าอะ ใจ้จะได้ บ้านก้างหงก็ตึงงาม บ้านเป้า อ๋อ แม่หยังก่อ แม่บัวพัด แม่บัวพัด ฟังอยู่เนอะ บัวพัด ก้างหงเนาะ บ้านก้างหง บ้านก้างหง เจ้าอัน เจ้าป้อครูโอนก็โทรมาละ ต๋อนหมอก 2 โมงเนี่ย อีกแล้วกะ เปิ้นอยู่ในงานวัดเนี่ย เปิ้นโทรมา อ๋อ แล้วก็ปี้ โยมแม่ไปเหมือนเป่ามา เหมือนเปิ้นปิดกั๋นนะ คืนแรกนี่เปิ้นก็นอนไปกับตี้วัดศาลาตี้อันน้ำแพไป อ๋อ คนใจ๋ดี ครูโอนนะ โอ้ ใจ๋ดีกะ ใจ๋ดี อยู่คนเดียวเปิ้น เจ้าปี้น้องหนองเงือกก้าไปตักตายเปิ้นน่ะ ฮู้จักไผพ่องอ่ะ ตุ๊ครู ครูบา อัน ป้อครูโอนก็ฮู้จักตุ๊ยองอ่ะ ไอ้นี่ เออ เจ้าก็ฟังนะ ปี้น้องหนองเงือกบ่ ก็ได้ ไปปะกั๋นในงานปู้น อันนี้วัด ลืมไปแล้ววัดเนี่ย ยินยอง ตุ๊ยอง โอ้โห ไปแอ่วบ้านก็บ่ได้ไป มีใผไปส่ง เป๋นหยัง ปล่อยมันว่างก็มาแอ่วกั๋นเน่อ เนาะ น่าจะหัน เจ้าแล้วก็ ว่าจะไป จะไปอัน ดอยโมคคัลลาน หมู่ผู้สูงอายุนี่นะ เออ พอดีโลโควิดของมา ว่าจะไปแวะหาตุ๊ลุงเนี่ย เป๋นหยัง ไว้โอกาสหน้าเนาะ โลโควิดเข้ามา ก็เลยไปไหนก็จักเองเดี๋ยวนี้นะ เออ อยู่กับบ้านเนี่ยค่ะ เป๋นหยัง เตื้อหน้าก่อน นะ วันหน้าไปแวะอย่างเน้อ ขอบคุณหลายๆ เน้อแม่เน้อ แม่บัวพัด เจ้า กลางหงส์ สาธุ เจ้า ป้อหลวงโล้ยก็โทรมานะ ป้อหลวงประเสริฐมูล เออ ป้อหลวงมงคลมูลชีพ ป้อหลวงประเสริฐนี่เป๋นน้องป้อหลวงโล้ยนะ หลวงเจดีย์อะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเดินทางโดยปลอดภัยนะเจ้า เออ อันนี้ บอบอ อ๋อ สายตี้บ่ว่างเลยเนาะ บอบอ บอบอ สบ บ พระเอกกับตั๋วตลกนี่ก๊านตั๋วตลกเนาะ พระเอกนี่ก๊านเลยเนาะ เออ นั่นกะ บอบอ โทรก็จะว่ามาเถิงวันนี้ ยังบ่ตันหยังอ่ะ โอ้ ตุ๊ลุงไปจะกุดไหนล่ะ เออ บ่ตันอีกอะ ว่าอย่างนั้น วันนั้นก็มีตั๋วฝรั่งมาด้วยนะ ตั๋วฝรั่งมาฮ้องหวาน นี่อ่าน เล่นภาษาปากีใส่กั๋นเนี่ย เออ นั่นกะ อ้าว ขอโชคดีนะเจ้า เออ ขอบคุณเน้อ เจ้า สาธุ สาธุ เจ้า วันนั้น เอ๊ะ ก็เฮาฟังไป มันมีความเขตนะลุงเนาะ เฮาฟังไป อันนั้นไปถือสากั๋นเน้อ เอาละ ฮัลโหล เจริญปอน กราบนมัสการเจ้า ตุ๊ลุงยอง ตังใดจ๊ะแม่ บ้านป่าแก้ยงเจ้า บ้านป่าแก้ยงก็สารภีนี่นี่น่ะเนาะ เจ้า สารภีเจ้า แม่หยังก่อนี่ แม่จุลีเจ้า แม่ดีอะ เจ้า แม่ลี เออ แม่ลีเนาะ โอ้ เสียงหนุ่ม เจ้า นี่ แม่ลี วันนั้นเขาเจ้าไปกับลูก แม่ลี เขาเจ้าไปแอ่วหาลุง เจอลุงไปงานเฮือนใหม่ เออ อั้นกะ วันนั้น เจ้า ตุ๊ลุงไปปู๊นกะ มันติด นั่นแหละ แม่นน่ะ แม่นน่ะ ตุ๊ลุงไปงานบ้านใหม่ของปี้หนานออก ตี้เหล่ายาวไต่ เจ้า เจ้า เขาเจ้าก็ส่งไปนั่นแหละ เป๋นหยัง ค่ำๆ ก็โทรมากะ ก็ปี้น้องปางควายก็มานะวันนั้น ปางควายตางเมืองฝาง พอดีเจ้าก็เลยแวะไปหาท่านพระครูอภิวัฒน์ ครับ เออ พอดีเลยโจคดีเถาะ เออ โจคดีกะ โอ้ กั๋นปะตุ๊นึ่งก็ปะตุ๊นึ่งดีละ เจ้า เจ้าก็ไปหาครั้งแรกแหละ เพราะว่าจะซื้อกล้วยทอดไปหื้อตุ๊ลุงไง โอ้ กล้วยทอดลำกะ โอ้ ตุ๊ลุงกั๋นได้กล้วยทอดเด้นะ แล้วข้าวอุ่นหมกโหนี่นะ ปะโต้ เติมกิ๋นข้าวไงอ่ะ ดู เดี๋ยวโอกาสหน้า เดี๋ยวจะเข้าไปหาท่าน กระบองของก้ายนะ แต่โทรหาลุงก่อนเนอะ ถ้าเข้าไปเหมือนกั๋น เออ โทรเหมือนกั๋น ข้าวหนุกงาก้าปูไหลต่อแต่เนี่ย ปะโต้ เหมาะ เออ นั่นแหละ ข้าวหนุก เอางาใหม่นี่ละเจ้า กั๋นได้เฮ็ดของ วันนั้นเปิ้นเอามาหื้อจะดีก็ตุ๊ลุงก็เอามานุกๆ กิ๋นเปิ้นกั๋นนะ เหลือหั้นแหมสักสองกำนี่ก็ปะโต้ มันหนูมาบอกหัวแล้ว ปะโต้ ไข่ขา เออ เออ มันก็มักอย่างคุ้นนี่แล้วนี่ โอกาสหน้าเข้าไปต๋ามไปหื้อตุ๊ลุงเลย เออ เออ นั่นกะ เออ แต่ลุงนุกคนเดียวนะเจ้า เอาเกลือแพทย์ให้หน่อยนะ ให้มัน แม่น แม่น นะ เอาแม่น เออ อี้กะ สติมันจาง โอ้ แล้วก็ลุงนุกคนเดียวนะเจ้า เออ เออ แต่อันตุ๊ลุงนี่ อันก็ในฮูปนี่ เออ ในฮูปก็อย่างเดียวกั๋นนะ แต่ว่าเฮาผ่อแต๊ๆ นี่ก็ความจริงนี่ ตี้ฮูปนี่ก็ยังหล่อเต้าเต้าโตแต๊เตอวันเตาะ ก็ความจริงนะ เจ้า ฟังตุ๊ลุงตลอดนะเจ้า เออ เออ โอ้ เออ ขอบคุณ เจ้า ขอบคุณแม่ลีเนอะ เจ้า โอ้ นมัสการ ป่าแก้ยง เจ้า ป่าแก้ยงสารภี โอ้ย ดีใจ๋ ดีใจ๋ ก็อยากศรัทธาญาติโยมเฮาปิ๊กคืนปี๋คืนเนาะ ครอบครัวใหญ่เฮาเนาะ ไปถือสากั๋นนะ ศรัทธาญาติโยมเนาะ โอ้ โมนจ๋าหวานใส่กั๋น ปิยาวาจาเนี่ย มีหยังอะ มีกำฮ้อนกำฮ้ายหยังไป ไปเล่าหน้าจ๋าขวัญกั๋น เอี้ย อยู่กั๋นไป ฟังไป กิ๋นไป ตานไป กั๋นมีคืน มีเจ้าของสถานี เฮาไปฮู้จักกั๋นเฮ็ดบ่ได้ พ่องก็บ่ฮู้จักหน้า แต่ฮู้จักเสียง เออ เสียงยองอะ ตุ๊ยองมาละหั้น เอี้ย แน่ อันเป๋นปี้ ปี้น้องกั๋นนะ ลุงนะ เนาะ เออ บางพ่องเนี่ย โอ้ เปิ้นฟังแล้วก็ดีอกดีใจ๋ เปิ้นใค่โห ตุ๊ลุงก็มีความสุขใจ๋ ตุ๊ลุงมันก็นะ โมนแหละโธ่ เออ มันมีกำฮ้อนกำฮ้าย เอี้ย เฮาอู้จ๋ากั๋นไป ตุ๊ลุงก็อยู่เก๊ากลาง เวลาเปิ้นหื้อแตนนี่ก็อานิสงส์อันนี้ เอ๊ะ วันนี้จะอู้เรื่องหยังจ๊ะอะเนาะ ชดเดบ่ลืมปิดเพลงก็มีอะนะ กั๋นน้องเบลกับปี้น้องตางงาน ปู้นน่ะ ตางงานเสาหิน เสาหินปู้นน่ะ ศรีบัวบานปู้นน่ะ เอ๊ะ เบอร์นี่ยังมาติ๊กๆ อยู่นะ ผ่อ เออ เป๋นว่าลืมปิดเพลง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ก็อันแม่ เจ้าค่ะ แม่นางอุ่น เจ้า แม่นละเจ้า อ๋อ ล่องเข้ากองเนาะ เจ้า ล่องกองข้าว แม่นางอุ่นฟังเจ้าแล้วกะ พูกไป วันฮือไป ไปวันฮือกั๋นเนาะ วันฮือวันตี้ 26 อะ เจ้า แต่ตุ๊ลุงนี่ไปก่อนวันนึ่งแล้ว ไปก่อนแล้วก็ปิ๊กรุ่นอะ ตุ๊ลุงอะ เจ้า เจ้า วันฮือเจอกั๋นเนาะ นะ ขอบคุณหลายๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ อันนี้ก็ปี้น้องปู๊นนะ ล่องกองข้าวคุณยองเหมือนกั๋น เจริญปอน ตุ๊ลุง เฮ้ย เดินทางเมื่อไหร่นี่นะเจ้า เดินทางพูกเจ๊ากะ 6 โมงเนาะ เจ้ากะ 6 โมงจ้ะ 6 โมง เจ้า เดินทางโดยปลอดภัยเน่อ สีทอนนะ แม่สีทอนรอบ สอง จำเสียงได้สองอย่าง บ่ได้มารอบสองละ ฮะ แม่สีทอนเนาะ เจ้า แม่สีทอนรอบสอง ไปปิ้นหยัง ก็บอกว่าตุ๊ลุงจะเดินทางเมื่อใด หรือว่าพูกเจ๊ากะ พูก 6 โมงนะ ก็รอบนู้นน่ะ นะ พูก กี่คืนเนี่ย พูก 6 โมงเจ๊ากะ 6 โมงเจ๊า ไปสองคืนกะ ไปนอนสองคืนน่ะ ไปนอนสองคืน เอาจุ๊บมันกายไปกะ เนาะ แต่จริงตุ๊ลุงประกาศจัดรายการเนี่ย วันพูกวันฮือเนี่ย ก็ปิ๊กมาก็จับอันนี้ จะร้องห้องใหม่แล้วเนาะ จะร้อง คืนเฮือนใหม่แล้วเนี่ย เดินทางไปปลอดภัยเน่อ หนองโบ ไชยปราการเนาะ เจ้า รอบสอง ไหว้สาเจ้า ขอบคุณ ขอบคุณ นี่ เจ้า อันนี้ก็ โอ้ ความปรารถนาดีต่อกั๋นหมดเน่อ ศรัทธาญาติโยมเนาะ เจริญปอน ติดแล้ว ไหว้สา กราบนมัสการครับ โอ้ ไหว้สา ตุ๊เปีย ครับผม โอ้ ไหว้สาเน่อ ต้านอาจ๋ารย์สมเพชร ครับน้อง ครับ เอาหมวกอุ่นไปเลยครับ หมวกอุ่นนี่จ๋ำเป๋นเนาะ เพราะหมวกบางนี่ ผม วันนั้นผมไป 9 โมง ถนนใช่ไหม มันหมอกลุงอะเนาะ ผมไปสองรอบ อีกมา เอาเรื่องเลย ครับ รักษาสุขภาพ โดยเฉพาะกล่องเสียงก็สำคัญ แม่นๆ โธ่ กล่องเสียงนี่สำคัญแต๊ๆ กะ ครับ สำคัญนะครับ ครับ กิ๋นน้ำอุ่น จิบน้ำอุ่นไปโตย เย็นครับ มันบ่หันตะวัน หมอกเหมยนักครับ ซ้ำเฮาไปเจ๊าเนาะ ครับ ก็นั่นผมไปแม่สาย ไปเป๊กมา ไปบ้านใหม่ ผมมาเอาเรื่อง อาจ๋ารย์ก็บ่ได้ยั้งเน่อ ได้ อดเอา อดเอา สนองงานครูบาเนาะ ครับ ชีวิตผมกับตุ๊ลุง ผมว่าเหมือนเดียวกั๋นแหละ นั่นกะ โต้ ครับ มัน อยู่กับพระผู้ใหญ่ทั้งหลาย ครับ ขอบตุ๊ลุง ผมก็อันน่ะ อยู่กับหลวงพ่อใหญ่เนาะ หลวงพ่อรองเนาะ หลวงพ่อรอง รองเจ้าคณะอำเภอ เคลียร์งานก่อนจะไปได้นะครับ ครับ ครับผม เดินทางปลอดภัยนะครับ โอ้ ขอบคุณตุ๊ปีนักๆ เน่อ ครับผม รักษาสุขภาพ สาธุ ครับ ครับ ครับผม สาธุ สาธุ แล้วเจ้าก็อ่านข้อความของเปิ้นหน่อยซะนะ ลักษณะปุ อันคติธรรมของป้อจ๋ารย์นั่นน่ะ เปิ้นส่งมาหื้อตุ๊ลุง โอ้ย กำดีทั้งนั้นเน่อ แต่บ่ใจ้ว่าป้อจ๋ารย์น่ะ ศรัทธาเน่อ ป้อจ๋ารย์นี่มีคติธรรมอย่างเจ้าน่ะ โธ่ เข้าท่าดีแต๊ๆ เน่อ ป้อน้อยป้อหนาน